నిజంగా ఈ గులాబ్ జాములు అనేది మైదా పిండితో తయారు చేస్తారు. పంచదార పాకంలో వేస్తారు, నూనెలో దేవుతారు. పంచదార పాకం పోయలేదు కానీ పాకం పెట్టాం, మనం నూనె వాడలేదు కానీ కాల్చాం, మైదా వాడలేదు కానీ గులాబ్ జాములు చేసాం. మరి ఎలాగో చూడండి. గులాబ్ జామ్ తయారు చేయడానికి కావలసిన పదార్థాలు: మల్టీగ్రెయిన్ పిండి 1/2 కప్, పన్నీర్ తురుము 1 కప్, తేనె 1 కప్, మేగడ 1 టేబుల్ స్పూన్, పాలు 1/2 కప్, యాలక్ పొడి 1 టీ స్పూన్, వంట సోడా 1/2 టీ స్పూన్. మల్టీగ్రెయిన్ పిండి బౌల్లో వేసాం. అందులో యాలక్ పొడి, పన్నీరు తురుము మంచి